ในตอนเย็นมื้อนี้อาตมาก็มีนิทานสอนใจมาเว้าสู่ญาติโยมฟังคือเก่า แชร์ไปแหน่เด้อโยมเด้อ ในสมัยหนึ่งพระพุทธเจ้าไปเกิดเป็นราชสีห์อยู่ในป่า แล้วในป่าแห่งนั้นก็มีกระต่ายตัวหนึ่ง อาศัยอยู่ในบริเวณดงตาล ดงบักตูม ว่าต่อไป กระต่ายตัวนั้นก็ออกหากินตามวิสัยของมันล่ะโยม พอแต่หากินจนอิ่มแล้ว หนังท้องก็ตึง หนังตาก็หย่อนยาน มันก็นอนงีบหลับละบาดทีนี้ ก่อนมันสิงีบหลับ มันก็คิดเด้ เอ ถ้าแผ่นดินถล่ม แผ่นดินไหว เฮาสิไปอยู่บ่อนใดน้อ ว่าซั่นเด้ว่า พอแต่มันคิดได้บ่โดน ก็มีบักตูมสุกหน่วยหนึ่ง หล่นลงใส่ใบไม้แห้ง ตุ๊บ ก็ย้อนว่ามันหล่นใส่ใบไม้แห้ง เสียงมันก็เลยดัง กระต่ายตัวนี้ตื่นตกใจแล่นหนีละบาดทีนี้ แล่นโยงๆ หนีเลย กระต่ายหมู่ที่อยู่ในป่านั้น ก็เลยถามว่า แม่นโตแล่นหนีหยังหมอ ว่าซั่นเด้ว่า กระต่ายตัวนั้นก็เลยตอบว่า โอ้ย แผ่นดินถล่ม แผ่นดินถล่ม ฟ้าวหนีเร็วพะนา กระต่ายหมู่ก็ตกใจคือกัน แล่นขโยงหนีคือกัน เอาไปเอามากระต่ายในป่านั้นก็พากันแตกตื่นละบาดทีนี้ แล่นหนีไปนำกัน เฮ็ดให้สัตว์น้อยใหญ่ บ่ว่าสิเป็นช้างม้า งัวควายก็ว่าไป แตกตื่นคือกัน แล่นหนีคือกัน แล่นหนีจนไปถึงหม่องที่ราชสีห์อาศัยอยู่ ราชสีห์ก็เลยถามว่า แม่นพวกเจ้าแล่นหนีหยังพะนา สัตว์ใหญ่ตัวหนึ่งก็เลยตอบว่า แผ่นดินสะเทือน ฟ้าถล่ม ฟ้าวแล่นเร็วท่านพญาราชสีห์พะนา หลังจากเว้าจบ สัตว์น้อยใหญ่ก็แล่นหนีต่อ ก็เนื่องด้วยว่าข้างหน้ามันเป็นหน้าผาสูง ราชสีห์ก็ย้านว่าสิมีสัตว์น้อยใหญ่เนี่ยตกลงไป ก็เลยฟ้าวแล่นลัดไปอยู่ตรงหน้าผา แล้วก็คำรามสามเทื่อ โฮก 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 อาตมาคำรามบ่คือก็ขออภัย สิงโตก็เลยถามว่า แม่นเจ้ามีหลักฐานอันใด คือว่าแผ่นดินถล่ม คือว่าแผ่นดินทลาย ราชสีห์ก็ถามช้าง ช้างก็ตอบว่าเสือเห็น เสือก็ตอบว่าแรดเห็น แรดก็ตอบว่าหมูป่าเห็น หมูป่าก็ตอบว่าหมาป่าเห็น ไล่ไปไล่มาจนว่ามาฮอดกระต่าย ราชสีห์ก็เลยถามกระต่าย แม่นเจ้าติเป็นต้นเรื่อง กระต่ายเลยตอบว่า แม่น ราชสีห์ก็เลยตอบว่า เจ้าอยู่จั่งใด เจ้าคือฮู้ว่าแผ่นดินสะเทือน กระต่ายก็ตอบว่า ผู้ข้านอน แล้วก็มีเสียงตุ๊บคลื่นบักใหญ่เลย แผ่นดินสะเทือน ราชสีห์ก็เชื่อเคิ่งบ่เชื่อเคิ่ง ไป ไปนำข้อยเจ้า เจ้าต้นเรื่อง เจ้านอนอยู่บ่อนใด กระต่ายก็เลยพาราชสีห์ย่างไปบ่อนเกิดเหตุ ราชสีห์ไปบ่อนที่มันเกิดเหตุ ก็เหลียวเห็นบักตูมสุกหน่วยหนึ่ง ก็เลยเริ่มเข้าใจ โอ้ นี่บ่ เจ้าต้นเรื่อง หลังจากนั้นมา ราชสีห์ก็สั่งสัตว์น้อยใหญ่นี่ให้กลับป่าคือเก่า บ่มีหยังดอก มีแต่บักตูมหน่วยเดียวนี่มันหล่นลงพื้น กระต่ายมันตื่นตูมซื่อๆ พะนา หลังจากนั้นมาคนก็เลยเอิ้นว่ากระต่ายตื่นตูม จนจวบเท่าถึงปัจจุบัน เรื่องนี้สอนให้เฮาฮู้จักว่า เอาง่ายๆ เลยโยม ก่อนเฮาสิเชื่อหยังก็ซ่าง ให้เฮาตรวจตาเบิ่งดีๆ ว่าสิ่งที่เฮาเห็นนี่ มันสิเป็นคือจั่งสิ่งที่เฮาเชื่อบ่ บ่แม่นว่าได้ยินหยังมาก็ตื่นตูม ตกใจเตลิดเติดเต๋อไปทั่วทิศทั่วแดน ให้เฮามีสติอยู่ตลอดเวลา แล้วการใช้ชีวิตสิมีความสุขโยม เจริญพร